প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের এই ভিডিও দেখার জন্য। আমরা আছি এই মুহূর্তে লালাবাজারে, সিলেট ঢাকা মহাসড়ক লালাবাজারে অবস্থিত। আমরা দক্ষিণ সুরমায় আছি। এটা উসমানীনগর নি নাকি? দক্ষিণ সুরমা, মানে? যাই হোক, আমরা দক্ষিণ সুরমায় আছি। আমরা আজকে লালাবাজারের অবস্থা এবং পরিস্থিতি আমরা আপনাদের সামনে তুলে ধরবো। গরুর দাম এবং ক্রেতাদের আশা এবং ভরসা। আসলে এবার ঈদ নিয়ে আমরা অনেকেই আসলে চিন্তিত আছি যে আসলে আমরা ঈদ কিভাবে করতে পারবো বা কী পরিমাণ দাম হবে, গরু কতটুকু। সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন, ইউটিউবও, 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 সিলেটের ম্যাগাজিন, হ্যাঁ, ইউটিউবও। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি গরুর বাজারের অবস্থা এবং পরিস্থিতি কী। আপনারা সাথে থাকুন, আর কমেন্ট। এগুলা কার গরু? মালিক সাহেব একটু সামনে যাউক্কা চাই। আপনে নাই, দিও ভাই নাই মনে হয়। আপনে অত হুরুমুরু বেটা, আর অত বড় বড় গরু কিলা আনলায়? কোন জায়গা থেকে? কোন জায়গা থেকে আনছইন? জুরে কও রে বাবাই। ইতা গরু পালতে অইলে শক্তি থাকতে অইবো, শক্তি না থাকলে তো অইতো নায়। গরু কোন থেকে আনছইন? রাজশাহী থাকি নি? আচ্ছা, আচ্ছা, এটা কয় মন অইবো এটা? 10 মন অইবো? 10 মন কিতা বেটা, আরো বেশি কইতায় তুমি। কত দাম, এটার দাম কত? 1 লাখ 60 নি? 10 মনর দাম? 850 টাকা কেজি ফালাইছো নু? হ্যাঁ? 850, 850 টাকা কেজি পড়ি গেছে। যাই হোক, 1 লাখ 60 হাজার টাকা দাম, দাম অইছে নি? কত টাকা দাম অইছে? 1 লাখ 20 দাম অইছে নি? মোটামুটি ভিড় জমায় না, আপনারা একটু দূরে থাকুন। 1 লাখ 20 দাম অইছে গরু, 10 মন না, একটু বেশি অইবো গরু। যাই হোক, অনেক বড় গরু, আপনারা দেখরা। বাজারর মাঝে আরো বড় গরু আছে না, কোনো বড়? 1 লাখ 20। বাজারর অবস্থা কিতা এখন? বাজারর দামর বা কাস্টমারর অবস্থা কিতা? কাস্টমার আছে নি? বিকছে নি গরু আজকে? কিছু বিকছে নি? এইটা কত দাম অইছে? 1.15 দাম অইছে নি? কয় মন অইবো? কয় মন অইবো? 10 মনর কাছাকাছি। যাই হোক, 1 লাখ 15 এবং 1 লাখ 20 দাম অইছে এই দুইটা গরু। আরো বড় গরু আছে নি বাজারো? কোন সাইডে? ও সাইডে আরো বড় গরু আছে, আমরা দেখাইলাম দুইটা গরু। দাম তো পানির দামে এখন গরু মিলের না নি? জি, জি। হ্যাঁ? পানির দামে। পানির দামে না জোর তেলর দামে? না, পানির দামে বিক্রি হয়। পানির দামে তো বেশি সস্তা অই যায় আবার। যাই হোক, ভাই সাহেব, একটু কলাম হোক আছে, আপনার চেহারা বেশি দেখা যার। হয়। খুব সুন্দর সুন্দর দুইটা গরু আমরা দেখাইলাম। আমরা দেখি, ক্রেতা বিক্রেতা সবর লগে মাতার চেষ্টা করমু, বুঝছইন নি? আমরা পালাও দুইটা গরু দেখাইলাম, মোটা মোটা গরু। যাই হোক, লালাবাজার আপনারা অনেকেউ দেখতা চাইছইন, শেয়ার করউক্কা, লগে থাকউক্কা। ও ভাই সাহেব, বালা নি আপনে? আপনে বস তো আমরার, কারণ গেঞ্জির মাঝে বস লিখিয়া রাখি দিছইন। বস না ছাড়া উপায় নাই, না কিতা ভাই সাহেব? বস রাখা লাগবো না জানেন? কোম্পানির নাম নি? আচ্ছা ভাই, ভুল অইছে আমার, ইখান মাফ করি দেউক্কা। আমি ভুল করছি, আমি মনে করছি বস লেখা মনে অইলে বস অইতা পারইন। ইগু দেখা না কি ভাই সাহেব? ভাই, আপনে নিজর মানুষ আর আমারে উন্দো করাইতা, অলা খিয়াল নি আপনার? কইলা ওরা ভাই কষ্ট করি। আচ্ছা, যাউক্কা, দাম কত অইছে কউক্কা? দাম কত অইছে? কিতা বাজারর অবস্থাটা কিতা এখন? আছে মোটামুটি। মোটামুটি বালা আছে না বাদ আছে? মোটামুটি বালা আছে। ও এক ভাইয়ে কইলা পানির দামে বুলে গরু বিকে। আমি কইলাম, "দূর ওড়ানতে কমপক্ষে তেলর দামেও কও।" এর বেশি সস্তা অই যায় না নি বা? গরুর কেজি অইলে 550 টাকা। হ্যাঁ, ঠিক আছে। হ্যাঁ? ও আরো জনে আইয়া কইছো, নাজুর ডেকে এটা লইয়া আইছো। হ্যাঁ। কইরা বিড়ি দি দিলাইবা। বিড়ি দি দিলাইবা। কত জাত ডালে কোন বাইরে বসে না অকল। কত অইছে দাম? দাম 52, 53 ওটা। আপনে বেচতা কত? আমার তো খিয়াল আরো বেশি পাইতাম, দেখি দেন কত। খিয়াল তো আপনে কম চাইবা নি, আপনে 2 লাখ পাইলে তো খুশি। কেউ চায় নি চাচা কম পাইতো? কও। 2 লাখ পাইলেও কইবা এগুন হালাল, আসলে 2 লাখ টেকার মালও না ইটা, ঠিক আছে না নি? যাই হোক, তারপরেও আমরা চাইরাম যে ন্যায্য দাম পাইতা আপনে, কম পাইতা না। আর মাইনষে বিড়ির দামে দিলার, আপনেও দিন না, বিড়ির দামে ঠকা খাইবা। না, না, বিড়ির দামে দিলাইন যদি রাইত ঘুমো বিবাইবা বাদে, বুলে অত টেকার গরু, 52 হাজার টেকার গরু বিড়ির দামে দিলাইলাম, ঘুমো বিবানি উঠবো। মেসাব দেখা যাইবো কল পয়সা। বিড়ি দি গরু বেচতে অইলে বিড়ি খাওয়া শিখতে অইবো। শিখতে অইবো, খাইন না নি আপনে? ওকে বস, যাইগি? ইনশাআল্লাহ। ও দেখউক্কা, প্রচুর পরিমাণ গরু আছে এবং লালাবাজার, হ্যাঁ। বস আমি নায়, বস আপনার কান্দাত। ও দেখউক্কা, বস লেখা। আউক্কা, আপনে আউক্কা। আপনে আউক্কা। ইটা আপনার নি বস? এরে বেটাইন, তাইলে ধাক্কা ধাক্কি লাগাই, চৌ মালিক মালিক, আমি কিতা লইয়া যাই? কত জনে টানাটানি করবো, আমার গরু লইয়া যার কি? হ্যাঁ? বাবারে, মামলতর খান উপরে পড়লে হকলেউ কইন না, আমি না, আমি না। আর সেবর খান পাইলে কইন না, আমার, আমার, আমার। একলা 20 চাইরা নি? কত কইছো চাচা দাম? জি? 65 নগি। ও বা, কিচ্ছু অইতো না, কও। মালিক নি আপনে? জি অয়। হাসানি মালিক? জি অয়। আপনে নি? জি অয়। ইটার দাম কত অইছে? 1 লাখ 20 চাইরাম দাম। আপনার দাম কত? আমার দাম না, আপনার দাম না, গরুর দাম। ও, সরি ভাই, ভুল অইতো পারে। গরুর দাম কত? গরুর দাম 1 লাখ 20। 1 লাখ 20। মাশাআল্লাহ, আমার ভাইয়ে দাম কররা, কত করছইন ভাই? 65 অইবো নি? না, ইটা তো পিয়াজির দাম, পিয়াজির দাম। বিড়ির দামে ভাই বেশি ফালাই দিরা, আর তুমি পিয়াজির দাম ধররায়। ও দেখো। ইটার লগে পিয়াজ খাওয়া লাগবো। কয় মন অইবো গরু? গরুত আছে 5 মন। শিওর নি? জি অয়। কাটিয়া মাপিয়া দিবা। ওলা অবস্থা নেই। মাপো গেলে আরো দাম। ডেট জারোটা খাইছো না, ডেট লাগাইলটা খাইছো, আমি বুঝছি না। 5 মন অইবো কিলা বাস আছে, ওটা 5 মন অইবো নি? ওই যে তো পারে চাচা, 5 মন। ও, হ্যাঁ, তাহলে তুমিও দেখি আরক বেটা। চাচা, এই মাতলে খালি অইতো না, এটা ইটা দি মাপিয়া দিমু। মাই গো, মালিক মনে কয় বেটা। বেটা, এটা তো বেটা মনে মালিক। ঠিক আছে, ও পাইছি রে। বহুত দিনে পাইছি রে। বহুত দিনে চাচারে পাইছি। চাচা দূরই। গরু 3.5 মন অইবো। 65 হাজার দাম অইছে আপনার সামনে, আপনারা দিরা না। আচ্ছা, চাচা, বাজারর অবস্থা কিতা বা অখন? মোটামুটি ভালা আছে। মোটামুটি বিকের নি গরু? কিছু বিকের। বিকের নি? বিকের। পানি আইছে না আপনারার ইবাদি? পানি আইলে ইটা অসুবিধা না, চাচা। গরুর বাজারে পানিটা আছে। না, অনেক গরু নেয় না, নৌকা লাগাই চুরি করি নেয় কি? না, চাচা। ওই তো, পানি আছে না নি? পানি আছে। গরু যথেষ্ট পরিমাণ উঠি গেছে, না আরো উঠবো? আরো উঠবো, আরো। ভাই সাহেব, কিনাত নি, কিনাত নি? ও, হ্যাঁ? গরু আরো উঠবো বাজার। আরো উঠবো নি? ইদর বাজার ইবার কিলা অইবো? পরিমাণ ভালা অইবো, একবারে খারাপ অইতো না। একবারে খারাপ অইতো না। একবারে খারাপ অইতো না, যাই হোক। বাজার হিসাবে ভালা অইবো। যাই হোক, আমার অউ এক চাচারে না মাতাইলেও আমার জানো শান্তি পাইতাম নায়, বুঝছো নি? মাতাই উঠে যাইবার সময় দৌ নাই, একজরা লইয়া যাইমু নে। ভালা আছইন নি আপনে? ও ভাই সাহেব, আমি মাতাইরাম রে ভাই, তুমি আমারে কইয়া দিও না, বুঝছো নি? চাচার রাগ উঠবো বাদে। বা কে পালছো নি তা? আচ্ছা নি। আচ্ছা, দুইওটা কত দাম অইছে চাচা? দাম ওর 1 লাখ 90। 1 লাখ 90? ও, 90 1 লাখ। আচ্ছা, যাই হোক। জোড়া 90 1 লাখ দাম ওর, না নি? আপনে আইলা কেনে বাজারো, ওই পানির মাঝে রে ফুত, তুমি বাড়িত ঘুমাইতায়, আরাম করতায়, ফুয়া বিছাইয়া গেলা গিয়া নে। হ্যাঁ? শরীর ভালা আছে তো আপনার? আচ্ছা, আচ্ছা। যাই হোক, আমরার এক মুরব্বি চাচা, বয়স কত অইবো বেটা? 80 উশি অইবো নি? মাশাআল্লাহ, আল্লায় সুস্থ রাখউক, দোয়া করি। বাজারো আইছইন, হয়তো গরু বেচা বিষয় নায়, বিষয়টা অইলো বাজারটা দেখিয়া গেলা। সিলেটের ম্যাগাজিন। যাই হোক, আপনারা দেখরা, প্রচুর মানুষ আছইন, আর থুড়া গরু না, গরুও বেশি আছইন, গরুও বেশি আছইন, মানুষও বেশি। তবে আমার সামনে বিকছে না এখনো, আমি অখন কইতা পারমু, একবারে গ্যারান্টি দিয়া কইতা পারমু। চাচা, বাড়ি কুনানো? ওই যে গতবারও দিলাম, ওরে নেট, ওইবারও দিতে। আমি তুমারে চিনিয়াও আইছি রে ফুত, কও, ইবারকুর দুকান কইলাও তুমার। এরে, হুনো, না, না, দূর বেটা, ভুল করিও না। খাইলে যায় বুক আর কইলে যায় দুখ, ই ভুল করো কেনে? সুযোগ পাইছো কইলাও। না, ইটা সব তো আল্লাহর হুকুম ছাড়া। সব আল্লাহর হুকুম নি? আচ্ছা, গরুর দাম অখন কিলা, বেশি না কম? হাছা কথা কইও। আছে, মিডিয়াম ভাবে আছে। ও যে আদালতো উঠলে কিতা কয়? আমি যাহা বলিব সত্য বলিব। মিথ্যা বলবে না। তাইলে সত্য বলিব বলেন। একটা গইড় দিলে হাকিমে মামলাটা দি দেয়। এখন বলো চাচা, কত দাম, গরুর দাম, বাজারর অবস্থা কিতা? ভালা আছে, ভালা আছে। দাম অইছে নি আপনার এগুন? ওর, ওর। কত টেকা অইছে রে ফুত, কও চাই? না, ওলা কইলাউক্কা, কত অইছে? 30, 30, 130। মানে দুইওটা 60 হাজার নি? 31। 31। আর আপনে দাম কত কইরা? 200। 200? তিনোটা নি? এরে দূর থুকু, দুইওটা নি? না বা, না, না বা, আমি চাচারে এই দেখো। না, না, দুইওটা, দুইওটা চাচা, দুইওটা কইছি আমি, তিনোটা নাই। মুখে দিয়া আইছে। দুইওটা, দুইওটা 1 লাখ 30। যাই হোক, দুইওটা 1 লাখ 30। মন কতখান অইবো? 6 মন অইবো নি? মাশাআল্লাহ, খুব সুন্দর গরু, তবে আটাইলে খাইলিছে না কিতাবা? আল বাইছলা নি চাচা? হয়, হয়। ইতা কুন্তা না, ঠিক অই গেছে ইতা। ইতা ঠিক। তবে গরু খুব সুন্দর, বাড়িত পানি নি? না, পানি না। তে রাখিও, একবারে ফাইনাল ছোট বেচবা, এর আগে বেচিও না। হয়। ফাইনাল ছোট বেচবায়, এখন 1.5 লাখ দাম অই যাক বেচবায় না, দেখিয়া বেচবায়। বাদে 1 লাখ 20-এ বেচবায়, গুমো যদি বিব্বানি না উঠে, তে আমারে কইও বাদে। হয়, কিতা কইবা? ঠিক আছে, ঠিক আছে। হ্যাঁ। ও দেখো বেটায়, অনো দাম কইছে 850 টেকা করি কেজি, আর তুমি 700 টেকা কইরায়। তে তো তুমি এরপরে পিছে। ও বিশাল। তুমারে আগে দেখলাম অনো না কিতা? আচ্ছা, অনো কচুয়া বিশাল এটা দেখছিলাম, কচুয়া কালার, এটা কুনানো? হয়। নিছে গি নি? ও নি, কই? দূর বেটা, তুমরা আমারে মাইর খাওয়াইয়া, বেটা বিশাল নি, দেখো চাই ওলা। কত সুন্দর মানুষ, কত সুন্দর হাসি আসলে, দেখো চাই। ও নি, ওই তো পারে। এগুন আপনার নি? দাম অইছে নি ভাইসাব? কত অইছে? দুইওটা নি? আর আপনার দাম কত? আমার দাম মানে 1 লাখ 20 হাজার। ঠিক আছে, 1 লাখ 20 হাজার। কত কুড়ি হয়? কত কুড়ি হয়? না চাচা, কত কুড়ি বা? আগে তো ওলা বেটাইন্তে কুড়ি কইতা, বলে দিলাও কাছে কুড়ি। ও ভাই, ভুল অইছে আমার। মাঝে মাঝে ও চাচার মুখ দেখি আমি মনে করছি অন্য কোনো মুখ। চাচা, আপনারটা কয় কুড়ি দাম অইছে? আমার গরু নায় বা। দূর ও বাবা, তুমি আর বেড়া লাগাইবা দে, ইতা করো কোনে রে বা, দূর। দেখো চাই, আর বেড়া লাগাইয়া বিরাট। কত? না, তোমার নাই। আমার নাই। চাচা, কিতা বা দেখাত নি? দেখাত, দেখাত। ও, অইছে রে পুত, আমি ওলা মানুষ তুকাইরাম। এখন আজকুর বাজারর অবস্থা খান কও চাই একটু তা। খুব ভালা আছে, খুব ভালা আছে। গরু বিকের নি? দাম বেশি না কম? দাম নি সীমিত আছে। সীমিত আছে নি? জি, জি। ও না, বেটায় কইলো বিড়ির দরে বুলে গরু বিকে। ইটা হাছা নি না মন বুঝ দিল বেটায়? জি না, জি না, বিড়ি বান 40 টাকা। বিড়ি বান 40 টাকা নাই। বিড়ি বান 60 টাকা। বিড়ির বান, ফাতার বিড়ির নি? জি। ইয়া মালিক। কইছে বিড়ির দরে 60 টাকা। এ তো 2000। 2000। কয়দিন আগে পেঁয়াজির দাম বাড়ছিল, খালি পেঁয়াজ আলা ব্যবসায়ী তুকাইছইন বেটাইন্তে দামান। অয়। এখন বর্তমানে ইগুর বাজার ভালা আছে। বাজার ভালা আছে না নি? যাই হোক, আপনারা দেখরা আমরা আছি ঐতিহ্যবাহী লালা বাজার। ইয়া, যে খুশি বেটা, তুমি কথা কয়। তোমার নাম আতিয়া দিলে দাম বুঝাই। চাচা, ভালা নি রে? বেটা, তোমার কত নিজর মানুষ দেখো, বেটা, কত মায়া করি কইছইন, একবার তাও বেচারার মাতাও। হ্যাঁ? অখানতা কইবার লাগি মাতাইছইন নাকি? আপনে কখান করছইন? আপনে তো নিশ্চয় আরো এখান বলইন। ই কিতা ও বেটা, বয়স তোমার পাকনামি লাগে। এবো করছো না নি? ওরে পুত, তুমি 35 কইলে কিতা অইবো রে বাবা? ফুড়িন্তে তো পছন্দ করতা নায়। এটা কি? আচ্ছা, বাদ দেও, সবাই মুতুক। দাম কত? বয়স কত দিন? ইগু ঘরর না বাড়ির? ঘরর না বাড়ির? দুই দাঁত নি? দাঁত কটা? 13টা? না রে বা, চাচা, বেড়া লাগাইছো, আমি হবায় হুনিলিছি বেশি। 13টা না, দুই দাঁত বা। দাম 75, দাম অইছে কত? 50-এ বেচিলতা আছলা রে বা। বউ পাইলা কই, তুমি পরক্রিয়া করো নি? ই বেটা তো পরক্রিয়া করইন দেখি। বেটা অতদিন কইলা বউ নাই, অখন কও বউ মানইন না। এলা দেখো কুন টাটা ফালাইরা আমারে। হ্যাঁ? যাই হোক, আমরা গরুর দাম শুনলাম। কুদ্দুস ভাই, কও চাই। বোমা বীর সাজা কানে কানে রে, হুনউক্কা। কানে কানে বাইন্না সং গাইরাত অইছে। কানে কানে করিও না, যা করবা সরাসরি করবায়। নানি বা, বাইন্না সং গাইরাত অইছে না কানে কানে? ঠিক আছে। হ্যাঁ, সিলেট ম্যাগাজিন ভাই। চাচা ভালা আছইন নি? ভালা নি বা? আচ্ছা রে। তোমার ও চাচাজি ভালা নি তুমি? দুইওটা তো সত্য কই তো। ও আচ্ছা, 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 ভাই, ভাই। না ভাই, বেচউক্কা, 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 গরু বেচউক্কা ভাই, বেচউক্কা। দাম কাস্টমার ভাই। না বা ভাই, আমি খেয়াল করছি না ভাই, রাগ করিও না। বেচিলাও, বেচিলাও। আচ্ছা রে ভাই, বেচিলাও রে ভাই, বেচিলাও রে ভাই, আচ্ছা। বেচিলাও রে ভাই, ভাই, গুছা উঠি গেছে, গুছা উঠি গেছে। যাই হোক, না, মেঘ ইয়া করলে, ফানি মায়া যাইছে। সিলেটের ম্যাগাজিন, ইউটিউবও, ইউটিউবও। ও, চাচা। গরুটা টাইন দেন না। ও, অত সুন্দর গরু তো। বুঝতাম না। বুঝি চাচা, আমার বুঝবার সময় দিবায় নি? না, চাচা, তাইন যে দেখানে তাইন দেওয়া লাগবো, তাইনর আব্বা অইলা আমার দাদা, হে বেটাও দেওয়া লাগবো। না, দিরা না তো, 2 লাখ কইলাম, তাইন 2 লাখ কইন, আমি 1 লাখ 20 কইলাম, দেইন না তাইন। অততা কইয়া হারছো নি? অয়। এই, ইগুন কি বলবে? ইটা করো। ও আরে, চাচা, গরুর দাম কত? 2 লাখ টাকা। ও, 2 লাখ টাকা দাম কইছো নি? আচ্ছা, আচ্ছা। এমনে কয় মন অইবো? 8 মন অইবো। 8 মন অইবো? 7 মন, 8 মন অইবো। না, আরো বেশি অইবো। এগু বাড়ি কুনানো গরুর? টেংরা বাগমারা পড়ছে। টেংরা বাগমারা। ইটা ঘরর ফালা নি না লওয়া? ঘরর ফালা। কতদিন ফালছইন? ঘরর বাইচ্চাও নি? মাশাআল্লাহ, দাঁত কয়টা? চাইরটা। দাঁতও ভালা আছে। বয়স কতদিন? বাবা, যাও কি নি? আমারে না মাতাইলা, আমি মাতাইয়া শেষ করিলাই, যাইবা এনে। 3 বছর। গরুটা খুব সুন্দর এবং স্বাস্থ্যও ভালা, বডিও ভালা, ঘরর গরু। দাম কত অইছে? 1 লাখ 20 অইছে নি? ও বেটা নি? ই বেটা আসলে মিছা মাতরা, 1 লাখ 20-এ দিলেও তারা দিয়া দেখো একবার, খালি একবার তা কও বলে না। আরো আছে নি? হ্যাঁ? দূর বেটা, তুমি বুঝরায়, তোমার মাত মাতিয়ার আমি, তুমি তো আরো মানে। তুমিও বেদিশা রে। অয়। যাই হোক, 1 লাখ 20 অইতো না, আরো বাড়াইতে অইবো। গরু খুব সুন্দর গরু, অনেক বড় গরু, খুবই সুন্দর গরু। আমরা চাইরাম গরুর দাম আরো বাড়াউক্কা। গরু আপনার নি গরু? কত দাম? বাজারর অবস্থা কিতা? আমার দুইটা আছে, তাও বাচ্চা ওটা। ওটাও আপনার নি? আচ্ছা। যাই হোক, আপনারা দেখরা, আমরা ঐতিহ্যবাহী লালাবাজার আছি। লালাবাজার থাকি আমরা প্রবাসী ভাই বন্ধু অকলে জান খাইলিছো। তার লাগি আমরা আজকে আইছি। তোমরা জানখান ঠান্ডা করতাম করি ভাই সাহেব অকল। আপনারা দেখউক্কা। আমার বিশাল টাকা দরকার ভাই। আপনার নি? দাম অইছে নি ভাই সাহেব? কত অইছে দাম? বেচিলছইন নি? ও আচ্ছা, আচ্ছা, যাও কাকি। চাচা, ভালা নি বা? গরুর দাম অইছে নি আপনার? দাম ওর ভাই। বাজারর অবস্থা কিতা? বাজার ভালা না। ভালা না, কাস্টমার নাই নি? কাস্টমার নাই। দাম কিতা করে দি যায় না সামনে দি যায়? দাম কিছু নরমাল আছে। নরমাল আছে নি? দাম দর অর নি? ওর, ওর। ইটা কত অইছে দাম? ওর এটা কাস্টমার। বুঝ মতো অর না আপনার। যাই হোক, মেঘর মাঝে গরুরে খালি সেনায়, এমনিও পানি পড়াইল যান না, সেনাইয়া পড়াইলি যান। সেনাইয়া আরো বাসায়। হয়। যাই হোক, দেশি গরু। ও ভাই, কাস্টমার নাই। ও ভাই, একটু তো কইয়া যাও রে ভাই। কইবা যায়, ও কইরা। খালি কইছি রে, খাতি কথা রে ভাই। আরে, আজকে তুরা কইলা রে ভাই। ও ভাই, তুরা কইলা রে ভাই। দরকার লাগে খাবাইমু নে কুনতা। তেবো কইয়া যাও। তেবো না বাজারে আমি কইতা নাই। খাবাইয়াও পারলাম না। যাই হোক, ছোট বড় সব দামর গরু পাইবা আপনারা। খাইল মাতিছি, আপনার লগে খাজি বাজার। খাজি বাজার, ও বিশালর নি? ও বিশালর মাত। মানে আর খাইল ওটা লইয়া গেছইন নি খাজি বাজার? খাইল। এইটা তো আপনে যদি খালি লইয়া চক্কর দেইন। সিএনজি উল্টাইছি ওটা। এগুর তলে তো খালি পুঞ্জি হামাইবো আপনার। দে, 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 চক্কর দিও, কিতা ওরা চলেন না, তে আর। এগুলো বিয়া করাও না কেন? তো ঠিক অই যাইবো না। বিয়া করাইবো, আছে ও, আছে। দেখা যায়, ও, এগুরে তুমি অনো গুড়া খাওয়াইরায়, কিতা খাওয়াইরায়। ও, কন্যা এগুলো আছে। লাভ অইবো না, খালি পুঞ্জি হামাইবো। ও, কিতা করবা, এখানে বাজারে 2 টাকা কম আর বেশ বেচিলতায়, হ্যাঁ? আপনি তো বিয়াই দিতে পারলা না। বিয়াই? ইটা এন্ডে বিয়া হয়নি তো, বাজুত আছে। কন্যা বাজুত নি? কন্যা বাজুত। ও, তুলি আনছো না মনে হয়, না নি? ভাই, কোন বাজার? ইটা হলো লালা বাজার। সাফিয়া সিলেট বিক্রি নাই নি? দুবাই থেকে বলছি, ধন্যবাদ আপনাকে আমাদের সিলেট দেখানোর জন্য, অসংখ্য ধন্যবাদ। আলামিন হুসাইন ভাই, লাল গরুর দাম কত? লাল গরুর দাম, লাল গরু তো হলডি রে ভাই। কইতা হয়তো খুচরা গরুর দাম কত, তুমি আমার করলাম মনে করে। হ্যাঁ? নাজুর বাপ কই? নাজুর বাপ গতবার তো আসলাম মনে হয়। বাজার জাগা কম না নি? জি, বাজার। এটা বিকছে নি বা ভাই? না ভাই। যাইরা কিনি? না ভাই, যাইতাম কি? ডুলাইরা, ডুলাইরা না কিতা? জি? ডুলাইরা নি, ডুলাইরা? লম্বা গরু তো, প্রচুর লম্বা গরু। বনরাজ নি? কোন কোন বা নাজু বাবা গরু না কইন? এই নাজু বাবার গরু। চাচা লইতা নি গরু? না, ইটা আইত না, আবার সময় আছে। এমনে কিতা বাজার দেখরা মনে কয়? ওই, ওই। কিতা বুঝেন বাজারর অবস্থাটা কিতা? ইটা কইতাম পারতাম না, ও আইছে। এবার আইছে নি? ওই। যাই হোক, আপনারা দেখরা নাজুর বাপর গরু এগুন। নাজুর বাপর নায় নি? আচ্ছা, যাই হোক, আপনারা দেখরা যে লালবাজার, সরি, লালাবাজার। যাই হোক, আলী ভাই ভালা নি বা? কিতা মাততাম? না বেটা, ইশারা মাতরা, ইশারা মাতরা। না, ই তাইন গরু দাম দর কররা। ও, গরু দাম দর কররা নি? আপনার কুনগুন রবো ভাই সাহেব? ইয়া মা। ই সারা মালিক নি? এত বড় ব্যবসায়ী আপনারা। ও ভাই, ও ভাই, আপনিও নাও। এটা মাতাউক্কা আমরারে। কইরাম, ক্যামেরায় লাগালে অত লম্বা মানুষ রে ভাই রে। 5 ফুট, 5.5 ফুট হাইট। না, না, 5.5 ফুট কইলো তোমারে। 6 ফুটের উপরে কম। আচ্ছা, জি, আমি তো 5.5 ফুট। গরুর বাজারর অবস্থা কিতা? বাজারর অবস্থা তো ভালা না, বৃষ্টি দের। হ্যাঁ, দাম দর? না, গরু হস্তা। গরু হস্তা নি? জি। বিকছে নি গরু? বেচছেন নি? দুই গরু বেচছি। কটা গরু আপনার? গরু তো সব। সব আপনার নি? জি। ইয়া, এটা কতদিনে দলা করছেন? বেশি দিন না, 6 মাস হইব। 6 মাসে? জি। এখন বুঝেন নি লাভ হইব না লস হইব? মানে লসর পথে, লাভ কইতা কি হইতো? লসর পথে হইব নি? জি? লসর পথে? জি, লসর পথে। বড় কোনটা ইনো গরু? বড়টা কত দাম হইছে? ছোট, বড়, পুরু, মোটা, চিকন। ছোট ছোট গরু তো, বড় তো না। ও, অন্য গরু দিয়ে বড়। ও দেখো, একটা 8 ফুট লম্বা হইব। কত লম্বা লম্বা গরু। ভাইরে, তুমি যেলা লম্বা, গরু ওলা লম্বা লম্বা। এটা মিলাইলা কই থাকি? কয় মন হইব এটা? লালটা? কয় মন হইব? 12 মন হইব নি? 12 মন। দাম কত হইছে? 3 লাখ হইছে নি? আপনার দাম কত? কত? 4 লাখ? 5 লাখ। 12 মনর গরু দাম হইলে 5 লাখ, দাম হই গেছে বলে 3 লাখ। এখন তারা বেচরা না, তবে গরু ভালা, সুন্দর, স্বাস্থ্যবান এবং খুবই উঁচা গরু, খুব সুন্দর গরু। এটার মাঝে, এই তিনটার মাঝে বড় কোনটা? হটা নি, কালাটা নি? এটা দেশি গরু। খালেদ তো কোনো সিগারেট খাওয়া। হয়। যাই হোক, আপনারা দেখরা আমরা আছি লালা বাজার। দেখি ভাই সাহেব, ওগুরে কত লম্বা হইব? ফুটা যাইব নি? লম্বা দেখতে পারলাম। ফুটা যাইব, ফুটা যাইব নি? আচ্ছা, বুঝছে, দেখিলাম। ভাই, আমি তো বেশি লাইছি। বেশি জন্য কত বেচছেন? মাত্র 35,000। 35,000 নি? 35,000 বিকছে এটা, যাই হোক। এটা বহুত লম্বা গরু। এটা 15 ফুট লম্বা। 15 ফুট লম্বা নি? হ্যাঁ। ইয়া মালিক, এটা 15 ফুট লম্বা। কত মন হইব? হ্যাঁ? কত মন হইব? যে গরুটার মধ্যে 12 মন আছে। 12 মন না, আরো বেশি হইব। যাই হোক, এটা দেখা গরু না দেখি? দেখা, দেখা। দেখা নি? ও, ষাঁড়। কত হইছে? দাম 5 লাখ হই গেছে নি? না, আপনারা বেচতা 5 লাখ? 5 লাখ দাম হই গেছে এটা। দেখি রে বাবা, ভাই, দেখি টেকা। কত টেকা? শুনিয়া তো কান তো গরম হইয়া আসছে, কান একদম উড়ে। বেচতায় ক লাখে তে? বেচতায় ক লাখে? ক লাখে বেচতায়? বেচতায় ক লাখ? 7 লাখে বেচিলিবায় নি? হিংনু বাটি 7 লাখে নিব নি কেউ? বয়স কত? মাত্র দুই দাঁত নি? 3.5 বছর যদি 7 লাখর মালিক হই যাও, তে কোটিপতি হইতে ক মাস লাগবো বা? আরে ভাই, এটা মেহনত আছে না? হ্যাঁ? 10.5 মাসে কোটিপতি। এটার মেহনত আছে না? যাই হোক, আল্লাহ আপনারা কোটিপতি বানাউক, আর গরু 7.5 লাখে বিকুক। আমরা সিলট লালার বাজার আছি, দক্ষিণ সুরমা লালা বাজার। হ্যাঁ। আমরা খুব মজা করি আর ও দৌকা লালা বাজার মহিলা মার্কেট, এটা মহিলা মার্কেট নি? মহিলা মার্কেট। মহিলা মার্কেট কেন এটার নাম? এটা মহিলা মার্কেট। মহিলা হকলে ব্যবসা করে। এখানে বাসা আছে, পিছনে বাসা আছে। বেটাইন দেখি বলো। পিছনে বাসা আছে। অনেক গরু আছে, আমরা দেখাইলাম। ছোট বড় সব ধরনের গরু আছে, মাঝারি, চিকন, মোটা গরু হকলতা। দাম হইছে নি? দাম হইছে নি? কত হইছে ভাই সাহেব? 35। আপনারা বেচতা কত? 45। বাজারর অবস্থা বেশি ভালা না, বাদ কইরা। খারাপ নায়, না নি? যাই হোক, মোটামুটি বাজারর অবস্থা ভালা আছে, আমরা ওটা শুনলাম। আর বাদ বাকি তো এবার তো শেষ না নি? অত কোনো শেষ না ভাই, আছে কোনো ভাই? কোন ভাই দি? ও ভাই নি? অনেক গরু আছে, আমরা কম বেশি গরু সব দেখাইলাম। আর আপনারা দাওয়াত দিছেন, আমি আইতাম না, আইতাম। বাজার করছিলাম দেখা। হ্যাঁ। আর আইজ আনছো। ওরে, মুত ফালাই, মুত উপরে ফালাইলা নু। দেখিয়া যাও। মুত, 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 ইটা উড়ে না বলে। ও, ইটা মুত বা, ইটা মুত। মুত। দেখিয়া যাও, এবারে মাথা ব্যথা হইছিল, বিকে নাই বা। গরু বিকছে না নি আপনার? খালি বেটিন্তর দাম করে বেটাইন্তে। কি কি দাও? বেটাইন অখন হলাইনো গেলা কিনি? এত বড় বিপদো আছি রে। বাজারর অবস্থা ভালা নায় নি? না, বাজারর অবস্থা ভালা নায়। না করে বা, তুমি মুত ফালাইও না আমারে। দাম কিতা কম না কিতা করি? কম দাম কাস্টমারে দের। কিন্তু আপনারা ই দামে পড়েন না, বেচরা না। পড়তা পড়েন না। যার ফলে গরু মনে হয় কম বিকেন না কিতা? গরু কম বিকে। ও কইলা কাস্টমার। দাম তো চাইলাম 55। জি না। 55 কত কত হয়? 50-র উপরে 5 নি? 50-র উপরে 5। 55,000। আর চাচা কত কইছে? 35 বাদে যে 40, ও 40 নি? ও, তে তো বুঝাইয়া কইলাম কেনে, হলে বুঝতো না। 35 বাদে 40। আমি এখন লোকে বুঝিয়া আইছি, আমি আর বুঝিয়া কইছি। এরা আরবার খামসাম খামসাম মারা। এ মুতি, এ না, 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 মুতছে না, মুতছে না, ও ওটা মুতের, ওই দেখো। এ ওটা জানোর ডরে। কি জানো, কি জানো ওটা মুত পড়ি যায় তো। ওই, ওই। যাই হোক, আমরা, হ্যাঁ? সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন লিখে সাবস্ক্রাইব পাইলে ভাই। ও তো চাচা, ঠিক আছে। আইওয়া, কয়েস, মজবুত বেটা। ই সুন্দর জাগাত উবাইছো, মেঘও নাই, বৃষ্টিও নাই, তুফানও নাই, শেখ ফরিদ আলী মার্কেট। চাচা, ইটার দাম কত অইছে? 1 লাখ 40 অইছে নি? না, বেচতা 1 লাখ 40? 1 লাখ 40 বেচতা, দাম অইছে নি? 10 অইছে, 1 লাখ 10। কয় মন অইবো, চাচা? 6 মন অইবো না নি? যাই হোক, 1 লাখ 10 দাম অইছে, 6 মন গরু। বাজারর অবস্থা কিতা বুঝইন? ইবার ইদো কেমন কুরবানি অইতো পারে আশাবাদী? হ্যাঁ, ভালা অইবো নি? যাই হোক, ইটা নিজর পালা মনে হয়। খাওয়াইলে কিতা অয়? খাওয়াইলে কিতা অয়? ও, খাওয়াইলে মানে লড়ে না। তার মানে বুঝা যায় খাওয়াইলেও আরাম মিলে। আচ্ছা, আচ্ছা, বুঝলাম আমরা। খাওয়াইলেও দাঁত আইলে খুব সুন্দর হয়, পাতাইয়া দেয়। 1,50,000। যাই হোক, দাম দর চলের গরু, তবে বেচা কিনা কমর। আমরা বুঝিয়ার না, শেষ পর্যন্ত ইদ কিতা অইবো আর না অইবো, বুঝতাম পারলাম না। বাজারো কইলাম কয়খান, হুরু। যাই হোক, আমরা এখন যে ভিডিও দিলাম, আপনারা দক্ষিণ সুরমার লালা বাজার থাকি দিছি, আমরা গতবারও দিছিলাম, এবারও আপনারা দেখতে চাইছেন, এর লাগি দেখাইলাম। আমরা আজকে বুঝাইলাম যে আজকের গরুর অবস্থা এবং পরিস্থিতি কিতা। যদিও সিলেট তৃতীয়বারের মতো বন্যা আইছে এবং তৃতীয়বারের মতো মানুষ বন্যায় কবলে আছে, পাইছি না তো। মানে আমার লাখান ওলা ডলুনি, মানে ওলা কালা উলা নি। চিত্রা, চিত্রা, চিত্রা দেখানি, চিত্রা। বয়স কার লাখান, আমার লাখান না তোমার লাখান? রে লাড়া বেটা, এবারে হটাই গেল, ওলা তুকাইরাম তো আমি। ওলা তুকাইরাম না নিবা। হ্যাঁ? বিশাল কত দাম অইছে ইটা? কত দাম অইছে নি? ও উপরে উঠা যায় নি, ও উপরে উঠা যায় নি। না, উঠাই বলে দিতে হবে। ও, মানুষ নি, ফ্যামিলি নি? আচ্ছা, যাই হোক, আমরা অন্তত দেখিলিরাম। কত দাম অইছে আপনার ইটা? 55 দাম অইছে নি? বেচতা কত? 60। 60। বাজারর নাম কিতা? কালাবাজার। বেচতা পারবা নি 60-এ? 55 বেচিলা না কেনে? বাজারর দাম কম গরুর, ইটা তো 55 অইলে ভালা অইছে। নিজর লওয়া না, একটু বেচা? ঘরর গরু নি? তে কিলা বেচতা এরে বসো না, একবার মনে মনে কও বেচিলতা, আর একবার কান্দে অইয়া দিলে যে বেচতাম না রে, ও তার লাগি গরুটা আটকিছে, না 55 বেচিলা না দুদিন। ঠিক আছে না নি? একবার মনে মনে কও বেচিলতা, আর একবার কও না রে বা, অত মায়ার গরুটা 3 বছর পাললাম, মন বেচতাম কিলা? ওটাই ও খার ভিতরে ভিতরে। ঠিক আছে নি? যাই হোক, আমি বুঝতাম পারি, তাইলে বুঝা গেল আমি তুলার আইয়া। না কিতা বা? কিতা কয়? ওই যে গণেশ না গণেশ না কিতা কয়? তারা গন্যা কইলে, আমি কইতাম পারছি। যাই হোক, প্রিয় দর্শক অকল, আমরা অনো শেষ করিলিমু আজকের লাইভটা। আশা করি দেশ বিদেশে যারা আছলা, অনেকেউ কমেন্ট করছইন। ফারুক ইসলামে লেখছইন, "তেলিবাজার কত দূরে?" তেলিবাজার ও ভাই নি? তেলিবাজার ওখান থেকে আরো 6 মাইল। হ্যাঁ? 6 মাইল, না, 6 মাইল। ও, তেলিবাজার ও 4 মাইল। এই যে ও বাইপাস। 4 মাইল হইব এখান থেকে। তেলিবাজার আছে নি? বাজার কিতাই নয়, ও বাজার তো নাই। না, বাজার নাই। এমনি ডাকে মানষে। ওই 4 মাইল হইব। লালাবাজার, দক্ষিণ সুনামগঞ্জ, সিলেট টু ঢাকা মহাসড়ক, ও সড়কর লগেউ বাজারটা আছে। আপনারা আইলে নিতা পারবা গরু, বালা গরু আছে, দেখউক্কা এবং অভিজ্ঞতা অউক প্রত্যেকটা বাজার সম্বন্ধে। আইয়া কইতা পারতা না, বালা লাগিলে অই যিতো পারে। তবে ইবার একটা কথা আছে, ইঞ্জেকশন মারা নাই, ফরমালিন মুক্ত নাই, ফরমালিন যুক্ত নাই, ফরমালিন মুক্ত এবং দেশি গরু, একেবারে দেশি ঘাস ফাস খাইছে না কিতাবা, মানে ভিটামিন যেটাত বেশি, ওটা খাইয়া বড় অইছে না নি, ইটা গরু, ও ওটা গরু আছে আজকে বেশি। ও দেখউক্কা। যাই হোক, সালাম ব্রাদার ফ্রম শরীফ ভাই, ভালা আছইন নি? আব্দুল আলী, গাভি দেখান, গাভি তো নাই, গাভি খুব কম, গাভি খুব কম ভাই দেখা যায়। তো আপনারা ভালা থাকউক্কা এবং পরবর্তী লাইভগুলা উপভোগ করউক্কা। আমরা নেক্সট আরও কিছু ভিডিও দেখানির চেষ্টা করি। লালাবাজারর ভিডিও। ভাই, কাজির বাজার যাইবা নি? কাজির বাজার কালকে দিছি, অবশ্য যাইমু আগে, আরও আপনারা লগে থাকবা, চ্যানেল সাবস্ক্রাইব করি রাখবা। কমন সুমন খান, হ্যালো। সুমন আহমেদ ভাই, সুন্দর বাজার, হ্যাঁ, বাজার সুন্দর আছে। ইটা কত দাম? দেখি ওরা তুমি কত? দাম কত ইটার? জি? এটার দাম কত? দাম ওর তো 90, 95, 1 লাখ। দাম ওর নি? যে যত দাম করে দিও। আমি বুঝলাম, আমারে কিতা বেহুদা পাইছো নি? বেহুদা পাইছো নি আমারে? যে যত কর দাম অত। দেখো চাই, এলা বেহুদার লাখান মাত। তাইন কইলা 90, 95, 1 লাখ দাম অইছে। কালা গরু। পেছা কইবো ফালা আসতে মরে দিলা। কালা বাকি পছন্দ করে নি বাচ্চা? হ্যাঁ? না, কালা চয়েস করে নি। ই কিতা কও? হারা জীবন মানষে সুন্দর তুকায়, অখন হুনি কালাও তুকায় মানষে। ও হুনো, ও লও। মানে, কমপক্ষে তো বড়ি পাতাইছইন, টুকাটা মারছইন, বিকুক আর না বিকুক, তারা খুশি আছইন। যাই হোক, গরু সুন্দর আছে। আরো থুড়া বাড়ি যাউক্কা, থুড়া বাড়ি যাউক্কা আরো। কিবা তো মরি গেছে আপনার। ও তো বেশি দূর অই গেলে কি দাম কইলাও আগে, বাদে বাড়ি জিকাইবা এনে। সিটুট দিবা নে। 60 কইলিছইন, আরো এক থুড়া বাড়ি যাও, অই যিবো। হ্যাঁ, এক রবো। যাই হোক। ভাই, গরু কত? ও 1 লাখ 30 হাজার টেকা দাম কইছইন, ও কালা গরু ওটা। আমি কই কালা মাইনষে কিনে না, তারা কয় কালা বুলে কিনে। ই কুন জাগাত পড়লাম বুঝলাম না। হারা জীবন হুনলাম কালা পছন্দ করে না মানষে। কালা জগতর বালা। হ্যাঁ? কালা অইলে জগতর বালা। সে তো ইতা তো হারা হুনলাম, এটা নদীর জল ঘোলা বালা, জাতির মেয়ে কালো বালা। হ্যাঁ। তে ইনো গরুও দেখি আইয়া কালা তুকায় মানষে, বুঝলাম না। হ্যাঁ? গরু কিতা কালা সুন্দর নি? কালা সুন্দর নি? সুন্দর চাহিদা মতো আনন্দ লাগে, এর লাগি। ঠিক আছে। আচ্ছা, অন্য একজনে কইলা কচুয়া গরু একটা বুলে আছে। কচুয়া গরু রং করিয়া আছে। কিতা আছে, কিতা কও? আইজ পর্যন্ত কচুয়া গরু দেখছি না এখন পর্যন্ত। তে আমারে কিতা আন্তজি কইলো নাকি? দেখো কেন গিয়া, আর ছোট, ছোট ছোট। বড় টেকা আছে নি? ইটা তো মাছর সমান নায়। তুমি কইলা যেলা কইছো, আমি বুঝাইছি কত বড় কইবা, বলে আর কি মিলাইতে পারতে না। আমি 90, 95 দাম করলাম। চাচা নি? 95। বাবা, অইছে নি? দেখো, 60 আর 95 বুঝরায় নি কুনানো? একটু আগে 60 দাম অইছে, চাচা কিন্তু ওখানে কারেক্ট দাম করছইন। দিলাও, 95 দিবা না চাচা, দিলাও। অয় না নি? তার কিতাব আমরা ফেল। কোন বা? না বা, মনে কয় কচুয়া নাই, আমারে খেকে ঢং বানাইলিছে মনে কয়। না, আমারে খেকে কইছে, ও আমি কইলাম, অখন দেখি আমি ঢং বনি দিলাম, এর লাগি বাদ দিলাইছি। হয়তো তাই এটা রং করিয়াও তো আনতে পারো। জি, জি, রং করিয়া আনতে পারো। সবুজ কুন্তা পিন্দাইয়া আনতে পারো। ও ঈদর সময় তো ইলা বহুত অই যায়। অই যায়। আচ্ছা চাচা, আজকে ঈদো ই বাজারো কয় জাতর মানুষ আছে? আরে পঞ্চরঙ্গর মানুষ। না, না, আগে কউক্কা। আছে, আছে, আছে। না, গরু বাজারো কয় জাত মানুষ থাকইন? না বেটা, চাইর জাত। অখন কও, না পারলে কও, আমি কইমু নে। আমি তুমার বাপর বড় রে বাবা আমি। বুঝছো নি? এটা অইলে বেচরা, আর অইলা কিনরা, আর অইলা দেখরা, আর এখন অইলো কি, ওই যে, ও কিতা ভাই গো? পকেট মারে, ও তুমি বুঝছো, তুমি তো আমার লগর। পকেট, ও চাইর জাতর মানুষ থাকইন, তো সাবধান থাকবা। ডাইরেক্ট, তুমি ডাইরেক্ট দিলে না। ও, খসা গরু বিকি গেছে ভাই। যাই হোক, খসা গরু বিকি গেছে, খসা গরু আমরা আরেকদিন দেখাইমু। না, দেখছি চাচা, আমি দেখি আছি। খসা গরু আমরা আরেকদিন দেখাইমু, আজকে অনো বিদায় দিলাম, ভালা থাকবা। না, ফোন করছো না বাবা, এটা ব্ল্যাক। ব্লু নি? ও, চাচা, লাঠি কিতা ওটা? কুনটা তুকাইরা নি? কুনটা তুকাইরা? ও আচ্ছা, আচ্ছা, হারি গেছে। যাই হোক, আমরা বিদায় নিলাম, ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। পরবর্তী ভিডিও দেখার লাগি আমন্ত্রণ জানাইলাম।